이렇게 뚫어야 되나? 이거 이리 와. 똑송. 와. 저기 가서 놀아. 앉아 계시네.
내려. 야. 햇불 하나 더 가지고. 이게 어딨어? 야야야, 다오리 안 돼. 괜찮아. 아가. 아가. 사료 먹자. 한 마리밖에 없지? 어? 한 마리밖에 없어. 어. 야야야야, 이리 왜 먹어? 야. 정다올. 가자. 넌 뭔 소리냐 그거? 이거 보고. 너 아빠 간다. 자자자. 가자. 쪼쪼. 그러다. 옳지 옳지.